ฟ้าวอะไรโคลา โคลาฟ้าวอะไร โคลา ฟ้าวอิหยัง เธอจะได้กินเหรอ ฮะ ฟ้าวอะไร นั่งเฝ้าพ่อเหรอ จะตำตีนจ้าพี่น้อง สิตำตีน บ่าวเสืออำมาลาเพิ่นเอาตีนมา แล้วก็จะสิมาซื้อข้าวปุ้นมาตำใส่ค่ะ ไม่รู้จะกินอะไรนะคะ หมูเห็ดเป็ดไก่ โอ้ย นี่ข้อยเลยมาหาซื้อเลาะซื้อบักพริก เบิ่งในตู้แล้วมันไม่เห็น ก็สวัสดีอีกรอบก็แล้วกันเด้อจ้าพี่น้องค่ะ มาซื้อเป๊ปซี่ ซื้ออันนั้นมาเพิ่น แต่ว่าบ่าวเสือเพิ่นกินส้มถ่า กินส้มก่อนเลย หมากม่วงกรอบๆ อยู่ในพุ้น กินอย่างเอร็ดอร่อยดังควบควบ ส้มแข้วค่ะ เมื่อวานเนี่ยเขาพากันกินกับทีมงาน คาต้นเลย พอดีรอเจ๊อำมาลาเพิ่นเฮ็ดแล้วก็พอดีตำเลยจ้า กำลังทาแล้ว อีกสักครู่ก็เสร็จ ว่านางทำสีอะไรนะคะ วันนี้โอ้โห เพิ่นมาฮอดพี้ วันนี้เพิ่นออกแต่สวนได้มื้อนี้ ถมที่ถมหยังแหละหมดเลยเด้ เพิ่นออกแต่สวนได้ จักว่าเพิ่นสิมาเล่า เอาเสาลงหลุม เพิ่นสิมาเล่างาน เอาเสาลงหลุมบุบ่ฮู้ น่าสิแม่นบ่จัก คะแม่งคะแม่งอยู่ใด เพราะว่าเพิ่นถมแล้วล่ะ เสาเสริมออกมาแล้วบ่จัก จ้า ก็เหลือแต่ตั้งค่ะ ย่านแม่นบ่จักเด้ รู้สึกว่าหน้าตาสดใสมากอยู่มื้อนี้ ใส่สิมาเว้า จะเว้าแฮง เอาเสาลงหลุม เจ้าได้ยิน เออ จักเพิ่นบ่ได้ยินดอก ประตูปิดอยู่ ได้ยินนะคะ มื้อนี้อากาศร้อนแฮง พี่น้อง ปวดหัวมุบๆ อยู่เดี๋ยวนี้ สิบ่ได้กินยาไมเกรนลงอีกบ่ ปวดหัวแฮงๆ คันแดดแล้วมันเป็นนั่นนี่โลด อากาศร้อนๆ นั่นนี่แหละ คือจังว่าปวดเก่าเมาหัว ผักจากสวนกระเจี๊ยบจากสวนพี่น้อง เอาสองอันนึงเหรอ เอาสอง ใส่ละกระถินเขาเด้อ กระถินก็บ่ล่าง ผู้ อันนี้ก็อ่ะ เห็นว่าก็จะอาย แก่ วันนี้ก็หยุดจ้า ทำถนนหยุดไป 1 วันค่ะ เพราะว่ามื้อนี้เลือกตั้งพี่น้องเอ้ย เลือกตั้งท่านผู้นำจ้า นำพาเฮ็ด นำพาสร้าง หรือว่านำพาหยัง ก็นำพานั่นแหละเนาะ เว้าหลายเจ็บคอ ปุ้นโลนึง ตำสตีนโลนึง ลวกหมากกระเจี๊ยบใส่น้ำ กินกับนะ เธอมานั่งรออะไร ฮะ เป็นตาเปียกไม่นิด จะเป็นอีหยัง งูเห่าเป่าตาบ่ เจ็บตาครับ เป็นยางย้อยๆ กระเจี๊ยบค่ะ กระเจี๊ยบหวานๆ ตำเลย ตำเลย โอ้ย เมื่อยแล้ว คัดไปอัน สีดน้ำให้หมูมาแล้วก็ได้เปลี่ยนเสื้อ ปาด ปาด ใส่พริกครบตามอายุเลย ยาวๆ ส่วงว่า ปวดหัวได้คันแดดเลย โอ้ย ว่าเสือหายเมื่อเอา เราก็กินเผ็ดอยู่นะ ไม่คนขี้ตั๋วหายเมื่อเลย ตั๋วเก่ง ๆ ตั๋วว่าสิอยู่นะบ่ ตั๋วเฮาเก่งๆ เด้ เฮากำลังคิดว่า มีเวียกมีงานกับมือนั่นแหละนะจ้า ไม่ว่ากัน ต่างคนก็ต่างมีการมีงานของไผของมัน เป็นห ยังจ้า ขอแค่แม่เสี่ยวมาอะ อ้าว แม่เสี่ยวน่ะสิไปไสบ่มาน่ะ ย่านว่า หมายความว่าแนวใด เมือนำกันเฮ็ดหยัง เออเนาะ เออ เออ สิบ่ แม่เสี่ยวบ่มานี่ บ่ได้จ้า แม่เสี่ยวนี่ เพิ่นสิบ่ตามกันขึ้นเวียงไวๆ บ่ ตามกันขึ้นเมือไวๆ เฮ็ดจั่งใด๋สิฮอดมื้อ แม่เสี่ยว ก็อย่า เฮาก็อย่าแหละ เสี่ยวก็ขี้ตั๋ว พ่อเสี่ยวก็ขี้ตั๋ว บ้านงานเขา เฮาก็บ่ไป เฮาก็อย่า เพิ่นบอกเฮาอยู่ได้เฮ้ย เพิ่นว่ายังสิมีหลายงานอยู่ เพิ่นว่า งานไผงานหลายงาน จักแหละ อิหยังมีหลายงาน หมายความว่าได้สิมีหลายงาน ที่แน่ๆ เพิ่นว่าวันที่ 27 เนี่ยได้ก็สิมากินอุ่นมาผูกแขนไว้ก่อนหรือเปล่า อันนี้ก็บ่ฮู้เนาะพี่น้อง เพิ่นเว้าวันที่ 27 ก็สิมา สิมาผูกแขนล่วงหน้าเนาะ คนละ คนละน่ะก็มานั่งเฝ้าอยู่ เห็นเขากินหยังก็ ข้าวล้างถ้วยเด้อเนาะ วันที่ 27 จั่งล้างก็ดี โธ่ มันสิทัน เอ้า มันเจาะโพด อิหยัง 88 เว้าอีหยังบ่ได้ยิน นี่คนละ นั่นลูก แม่เสี่ยวมาก็ดีใจเหรอเฮ้ย ละ คนละ คนละ แงะน้ำมาดู พี่ คนละ คนละ อีแม่เราอยากเห็นหน้าเจ้าได้แม่เสี่ยว เห็นแต่ในโทรศัพท์ เอา เจ้าคือสิว่าจั่งซั่น สิได้ฮอบปฐมฤกษ์บ่ มันสิได้ฮอบได้หยังบ่แหละ เอา คือสิว่าจั่งซั่น บ่มีผัวแล้วบ่อยากมาวันที่ 28 เว้ย บ่อยากมาวันที่ 1 ถ้าเบิ่งเด้อพี่น้อง ถ้าเบิ่งเด้อ จักหรือว่าเพิ่นสิตามขึ้นเวียงนำกันบ่ เพราะว่าเจ้ามีแผนอะไรแม่เสี่ยวนี่ เออ ข้อยรู้สึกว่าเจ้าสิมีแผนอะไร ไปดูก่อนว่านางทำสีอะไร เขาไปกินได้ในๆ ขวบๆ ใส่ค่ะ สีชมพูเหรอ อันนี้จงไว้หน่อยหนึ่งค่ะ จงไว้จกนะคะ จกเวลาแทงหมูแทงมันยังสิเชิงอันนี้มันแบบมัน หากว่าบ่ได้เชิง อีกว่าเขาตายเนี่ย เชื่อว่าเขาขี้หนึ่ง กูบ่เบิ่งแล้ว พวกมึงได้ด่ากันจนเป็นเวิ้งเพ้อเจ้ออยู่ กูบ่ได้เชื่อหัวปอดมึง อย่ามาแล้ว กูบ่ได้เชื่อหัวปอดมึงพอ 10 เปอร์เซ็นต์ มึงว่าออกมาแต่ละคำนะ โคราชน่ะก็ย่างตามอยู่ งาดกันกินน้ำเสียงสุด อย่า เฮ้ย หม้อนี่ รำซั่ว ตำผิดๆ นะเจ้า เอาละ เบิ่ง หอมเด้ หอมปลาแดกเด้ เฮ้ย ปลาแดกตัวยายตู้น่ะมาเด้ ตวงๆ นั่น อันนี้ก็ตวงบ่แห้ง โลละ หิวข้าวพอดีเด้พี่น้องเอ้ย ข้อยหิวข้าวพอดีเลย ตำแต่ตีนนี่แหละกินกับข้าวพี่น้องเอ้ย โคลา ไปออกไหม ฮะ เด้นี่เก็บมาใหม่ กระถินเก็บมาแล้ว กินหยวกหยวก หยวกหยวก ตำใส่ข้าวปุ้น ใส่จานใหญ่ บ่ ใส่จานเอาโลด นักเรียน ตัด ตัดก่อน อือหือ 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 นั่นนะ ข้อยหิวข้าวไปสั่น อ้าว กินข้าว คือสิกินข้าวแซ่บ เธอสิบ่ตู้อีกบ่ ตาย บัดนี้นางสิตู้อีกแล้วค่ะ นางหิวข้าว ตะกี้นางบ่มีหิวค่ะ กินข้าวกับไข่เจียวเบิดจานหนึ่งแล้วยังหิวอยู่ สิตุ้ยใส่มื้องานนะ จ้า ให้มันตุ้ยแน่ มันสิกรอบๆ บ่ได้เลย แฮงแขก โคลา ยังออกเบิ่ง อายแขก แขก อาย ทั้งคน อีแม่แฮงตื่นเต้นกว่าอีแม่ เขาอยากมาเบิ่งบ้านเบิ่งเมืองเขาว่า เขาอยากมาเบิ่งว่าเขา ทางนี้มัน ทางนี้กินเบียร์เก่งบ่ สิให้แม่ซื้อเหล้าขาวอยู่ในปากซองนะ เอ้ย บ่แม่น ให้แม่ซื้อเหล้าขาวอยู่ตลาด ออกมาแต่เช้ามันสิซื้อได้บ่ เขาเปิดแล้วบ่ สิให้เราซื้ออยู่ เนี่ย สิได้ไปกับฝากเขาได้สิบอกเขา จิ้ม เป็นยังไง จาง ฉันเชื่อว่าเธอน่ะต้องจาง ป้า โพดโพ บ่ได้ใส่หมากนาวเด้นี่ หมายความว่าอะไร บ่ใส่หมากนาว ลืมใส่หมากนาว หมากนาวมันเพิ่นหน่วยหนึ่ง โอ้ย มีแต่อันนี้บ่ มีกับข้าวอย่างอื่นบ่ กินแต่นี้ละ มันสิบ่กินอย่างอื่น บ่าวเสือแล้วบ่แม่นกินตำบัก เออ กินบักม่วงอิ่มหรือบ่ นี่ล่ะค่ะ ต้อนรับแขกก็ได้ ตำนี่แหละ เพราะว่าเพิ่นเอาตีนมาให้สู่ตำกินนะคะ เพิ่นบ่เป็นคนเอามา เอา ไปพี่น้อง บรรยากาศไว้ซ่ำนี่ ไป เข้าไปกินนำกัน อยากได้มันก็บ่ได้แล้วเฮ้ย เบิดสิทธิ์แล้ว สุดลูกเลยเด้ เอาผัวซ่ำเฒ่าเนาะสู่ มามามาจะตำมวยยั่ว ตำมวยยั่ว อ่ะ ใหญ่เลยเนาะ ลงมือ เฮ็ดตะเกียบเด้ เอาถ้วยแบ่ง โอ้ย ปวดหัว ปวดหัวมอดจะเก้า มาเด้อ เอากิน กิน กิน กินจ้ะ ของต้อนรับกับของเพิ่นถือมาเองนะจ๊ะพี่น้องเอ้ย วันที่ 27 กันกินเป็ดต่อ จะเลี้ยงส่งแล้วพี่น้องเอ้ย ความเว้าเพิ่น เพิ่นว่า สิอยู่ สิแคนเซิลอันตั๋วเครื่องบินว่าซั่น กินตั๋วเก่งอยู่นี่ ผลสุดท้ายเพิ่นก็เมือวันที่ 28 จ้ะ ก็บ่ได้อยู่ฟ้อนรำวงสามัคคีนำกันแล้ว สาวจัดรำวงสามัคคี เฮ็ดได้เสี่ยวข่อยสิมีคู่ซั่น เอาบักซาบ่มาเป็นคู่ เอาบักซาเนาะ คือสุแลด ซากับสุแลดนะ บ่าวกับอะหลาน เลือกเอาเลย มีสองช้อยให้เลือก คนหล่อประจำหมู่บ้าน ก็อยู่ แต่ว่าตั๋วมันว่างนะ เนาะ ว่างกัน เพราะวันที่ 2 อะประจำการเลย บัดนี้คือมาปวดหัวแบบมึบๆ มับๆ แท้เด้บาด โอ้ย เพิ่นน่ะกินส้มก่อนแล้วได้บ่าวเสือน่ะ หมดจักหมาก สองหมาก ข้าวต้มมันซ้ำเป็นอย่างข้าวต้มอีนั่นโพดบ่ อันใด เจี๊ยบ จะต้มเละโพด ชื่อข้าวปลูกอันนั้นบ่ ของในสวนนี่ข้าวต้มนานโพดมันก็เลยเป็น ต้นน่ะน้อยๆ นึงเฮ้ย หากเป็น ที่จริงน่ะต้มบ่ต้องต้มเฮิงนี่ เฮาลืมนี่ เฮาต้มไว้ เฮาก็ย่างไปหมดให้ คันลวกๆ เลย ลวกส่ำนึง ตัวนี้ก็มันเปื่อย แห้งเหลือเกินนะ รีได้มื้อนี้นะ มาเลยเจดี เอากิน กิน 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 เอาให้น้องเวียนตากแดดแล้วมื้อนะ เขาบัวเขาสวนตลอดบ่ และสิย่อเซามื้อใดซะ ไม่ได้สั่ง เอาเงินไปสั่ง มีว่าสิอยู่บ้าน ไปแล้วก็วัด เรียกกัน วัดกว้างๆ มาเจอจักห้อง แล้วก็เศร้า แล้วก็ชวนมาอยู่แล้วเลย ต้องเฮ็ดงานเฮ็ดสั่งผลิตออกมันผลิตงาน แม่เขานะ เขาน่ะ หูนี่ เบิ่งแน่หูนี่ เอาฮอดหู เป็นที่เขาถ่ายจะว่ามันไปได้ชวนกันเศร้าเลย ถ่ายตะเกียบนะ จะเอามาบ่คู่ บอกกัน โอ้ย เป็นเรื่องเป็นชาติแล้วเนาะ เป็นของตัวเองดีแล้ว เอาดี เป็นของตัวเองเนี่ย ปีนี้ตั้งเสาก่อน ปีหน้าก็ว่ากันใหม่ เป็นของปาร์ตี้ที่แอร์ใหญ่เลยไม่เกี่ยว ก็หมู่พวกไป เลี้ยงหมูว่าสิขายหมูได้เต่าเขาก็บ่ได้พี่น้องเอ้ย หมูราคาลงกว่าเก่าซ้ำ มันก็จะขายมาลงเนาะ เป็นพ่อเนาะ เอื้อย เอื้อย บ้านนะ เขาขายเพื่อนเขาลุง เอื้อย เขาลุงเป็นเห็นเลยแหละ ขายในบ้าน เจ๊นั่งถามเอื้อยเรื่องเสาแล้วว่า ข่อยขายทันตอน 40 กับ 38 แล้วว่ามันได้รับกำไรอยู่แล้วว่า สิเลิกเลี้ยงคือกันเพิ่นว่า บ่ไหวละ ว่างาน ว่าบ่ได้ก็แดนหน้ามันขึ้น ขึ้นบ่ไหวเลย สิมาจอบถามแต่มันขึ้นเลย เอามาเลี้ยง บ่ไหว บ่เชื่อ ยังห้องละก่อน คันบ่เลี้ยงหมูคือสิบ่ทุกข์ปานนี้ มีอัน คือเขาว่าแหละ เลี้ยงหมูมีคำกับขายคำไปโฮมอยู่หั่น ลงทุนเยอะคือว่า หมู 20 กว่าตัว เจ้าว่าต้องซื้อเท่าไหร่ ขนาดว่าซื้อหมูลดลงได้นี่ มันแพงกว่าใด อันเป็นราคาหมู 2,200 คือแต่เก่าน่ะ โอ้ย ตาย เป็นอะไร ตะกี้นะก่อนหน้านั้นเนาะ 40 ปลาย 50 เนาะ ส่วนมึงเลี้ยงนะ เป็นยังมึงเลี้ยง เออ มันรวมกัน เป็นกูมาเลี้ยงนี่แหละ บ่พอปลาแดก ใส่กระบายอยู่ เอาบ่ปลาแดก แล้วแต่เอาใส่รถ ซื้อตักเนี่ยเว้ย บ่แซ่บหรอ คือปลาแดกมันนัวบ่มี บางครั้งกินมันเป็นเค็ม หมูเขาก็บ่ปลาแดก คือไปนี่แล้ว จะว่าจะได้มันครับ ยามถ่ายคลิปเพิ่นบอกว่าเค็มดอกว่าแซ่บ มันปิดกล้องว่าโอ้เค็มเพิ่นว่า เจ้าตำเค็มเพิ่นว่า โอ้ย แล้วก็ มีแต่กับ ละเลง มีแต่กับข้าวจานเดียวนี่แหล้ว ไปเที่ยวหยังนี่ ไปบอกล่วงหน้า ไปบอกล่วงหน้า ถ้าบอกก็ยังว่าค่อยต้มไก่ถ่า ไก่น้อย ไก่น้อย พักผ่อนตัวเองนะ เจ็บหลัง เจ็ดสี่วัน โย่เจ้า แต่มาหาบ่ได้พักผ่อนนะ พักผ่อนเมื่อยเจ็บหลัง ปวดหลังแบบคือมัน เศร้า มากินห้องกอดนะ อีหยังประโยชน์ แล้วดังกินย่างมันเนาะ เดี๋ยวปรุงแล้วจะเฮ็ดแล้ว เฮ็ดมันสุก ได้ครับ ที่เป็นทางไปเริ่มมันสิเอาดินเทลง เทลงขยะ ขยะที่เจาะคูกันนะ โอ้ย เราเปิดหน้าแค่ผู้นอนอยู่เลย มันอะไร มันอยู่น้ำ มันน้ำบ่แห้ง เป็นอาทิตย์ก็บ่แห้ง โอ้ย พอเบอร์สิดึงขยะออก เปิดน้ำพระใส่ สูญเปล่าแล้วเราซื้อไปยัง ที่ว่าอย่างไร กาวกาวอยู่ สังโฆษณา ใส่แล้วแม่ สังโฆษณา ใส่อยู่ ใส่ ใส่ตัวมัน ใส่มันเข้ม มีแต่พวก อ๋อ มัน ใส่แต่พวกนัวลึก อยู่นำกัน ใส่ข้าวปุ้นมันจะนะ มันอืด มันจาง เรื่องทำให้เรากินจาง กินยังพอหนาว่าตายกันนะ ตำ กินน้ำซุปหาตำที่ว่า ว่าเสียจะได้กินเข้มน้ำ ยกหมูกาเป็นกา นี่เป็นพีว่า ตลาดน้ำเย็นเลย ผมยุก ห้องน้ำ หลาย อะไรยังมันคง ถามตัวเอง ทีนี้นอนทำงาน มาหามาเดี๋ยวนะ อะไรอย่างเงี้ย งานตามเรา ทางนั้นเจดา ทางเรางาม งามงามเลยครับ เพิ่นพูดข้างๆเมื่อพวกเลย ทางลงหลา มันค่อยไปนะ น้องน้องสี่ห้าแล้ว แต่ถ้านั่งเอาดินบล็อกก็หน้าพักอะ พักเราน่ะ นั่งไปประจำอยู่พุ่นประเด็นนะ พักพวกนอนนอนในหน้าบ้านทำเลย ในหน้าบ้านทางนะ เออ หมอไปนั่งเล่นนะ อาชีวะกินกินอยู่หั่นมันงามไปแล้ว นั่นกับคนจริง ขนดินเข้าไปใส่ได้ เพราะว่ามันเป็นพื้นปูน แล้วก็จูดขี้แกะขี้เกิดยังใส่เลย เพราะว่าเขาเอาบล็อกไปก่อเฮ็ดเป็นน้ำนี่ ดินเราเองเหรอ บ่ ดินเขาเจ้า ญาติพี่น้อง จากกันมานี่นะ ญาติพี่น้องบ่ ก็บ่แม่น คนฮักแพงกัน คือเขาไอ้เรื่องนั้นก็บ่ได้เป็นพี่น้องเด้อ รู้จักกันฮักแพงกัน หาเฮ็ดอยู่บ่ แล้วก็ไปเฮ็ด เป็นไม้ครัวนำนี่นะ ต่างคนเบิ่งดินให้เลยเนาะ ไม่ได้เบิ่งเขาดินให้ ถ้ามาในบ้านแล้วผมก็ค่อยอยู่บ้าน แต่ว่าลุงอ้วนเราเลิกไปแล้ว ในเฮือนน่ะก็บ่มีคนอยู่เนาะ เฮือนหลานน่ะ ต้องไปอยู่ซื่อเด้อ ติดมีแต่แม่ แม่เสียแล้ว ไม่ค่อยอยู่ ไปกับลูกหลานมันสิอยู่ไปนำ เกิดเจรันเนาะ เพิ่นเอาใหญ่มาได้ พ่อแม่นะจ๊ะ แต่ว่า เสียเงินมานะ เสียปี หรือว่า 3 ปีแล้วเนาะ น้องไปเนาะ ที่บ้านเขานี่บ่ หลังนั้นนะ หลังนั้นนะ เรื่องปักซอง บ้าน เออ ทานปานนี้ย่างเข้าตู้ ถ้าเจ็บบ่ มันแก้ว น่าคือถ้าก่อนไปกินดิ เออ ยกพวกเราต้องเข้ามา นั่นว่าเขาเจ้าเดินทางลาดยางนะ เป็นบ้านพี่น้องทางป่านี้เนี่ย ก็เลยว่า เนี่ยเลย ตะเกียบ เอาโคเจ้ามาได้อัน บ่มา เจ้าน่ะเอามาสองอันบอกนะ เอา ที่บอกเพิ่นถือมา ถือมาก่อน เขาก็เอามาให้อยู่ใน แซ่บบ่พี่น้อง แซ่บบ่ กินอาหารพี่น้อง กินหมูป่าบ่เว้า กินหมูป่าบ่เว้า แต่แบบบ่ได้ตะเกียบก็บ่เว้า นั่งหาอยู่ ให้เขาซ้อมไป ว่าแล้ว กินไปนำสั่นไปนำ สวัสดีค่ะ อ่ะ ไปพี่น้อง ต้อนรับแขกกับของแขกถือมานี่แหละค่ะ เก็บภาพบรรยากาศไว้ส่ำนี้ก็แล้วกันเด้อ เดี๋ยววันที่ 27 เพิ่นสิมาเล่นนำใหม่แล้วก่อนเพิ่นสิกลับบ้าน สรุปแล้วบ่าวเสือเพิ่นกลับวันที่ 28 เด้อจ้า โอเคเนาะ ไป สวัสดีพี่น้อง สวัสดี